25，元。 元。 30元。 30元。 26，排。一排樹仔。27，盤。一盤炒蕹菜。28， 七。 29， 千。 7000頭樹仔。30，三。31， 歲。 18歲。32， 十。 33， 11。 34， 12。12生肖。 35，鬆。 歸朝晨正賣忒一鬆鞋。 歸朝晨正賣忒一鬆鞋。 36， 條。寫一條歌仔。 37， 台。一台電視。兩台車仔。 38， 碗。一碗豬肝湯。 39， 四。 40， 隻。野貓嫲養兩隻貓子。 41， 張。一張衛生紙。